ถ้าได้แล้วก็ เดี๋ยวรอจักมื้อก่อน หาพวกอันเลือกตั้ง ถ้าเอาเงินค่ารถมาอีก จักมื้อ จั่งหามื้อ ถ้าเฮาใคร่ครวญพิจารณาตามความเป็นจริง แล้วก็ยอมรับชีวิตจริงของสัตว์โลก คนรวยปานใดก็ซ่าง ป่วย แก่ เจ็บ สุดท้ายก็ตายเสมอกันกับคนจนนั่นแหละ อย่าไปงึด คนจนเกิดแก่เจ็บป่วยตายเหมือนกัน รวยก็เหมือนกัน เฮาเห็นตามความเป็นจริงได้แบบนี้ แล้วก็การใช้ชีวิตของเฮาคือบ่ทำลาย บ่เบียดเบียน ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตอนแรกโดยฐานะครอบครัวเฮาอาจจะยากจน อาจจะอาศัยชีวิตผู้อื่นเป็นอาหาร เป็นเครื่องเลี้ยงชีพ ปูปลา เป็ดไก่ก็ว่าไป ตามลำดับลำดับของฐานะ ชีวิตก็อยู่สบายแล้วล่ะ เฮาบ่ได้เดือดร้อน เฮาบ่ได้กังวลว่าเฮาไปปล้นไผ จี้ไผ ฆ่าไผ ลักของไผ โดยคนคือกัน ถ้าเฮามองลึกล้ำเข้าไปอีก ก็คือว่าบ่ว่าร่ำรวยหรือยากจน คนทุกคนเกิดมาแก่ เจ็บป่วย ตายเสมอกัน เวลาเฮาสิไปมีความโมโหโกรธหยังก็แล้วแต่ ถ้าเฮาเอาคำว่าความตาย ความตายนี่เข้ามาเบรกมันไว้มั่ง มันก็สิระงับอารมณ์ลงได้อยู่ คือมาเตือนตัวเอง ผู้ใดก็แค่หากินซ้ำตาย มันบ่มีอิหยังสิยิ่งกว่านี้ดอก พอเซา มันก็ค่อยอ่อนลงเองดอก ใจเฮาเองครับ คิดถึงความลำบาก หรือคิดถึงความที่ยุ่งยากต่อไปในครอบครัวจั่งซี้ มันก็อ่อนลงเอง จั่งว่าถ้าเฮา คำว่าปัญญาแปลว่าความรอบรู้ในกองสังขารทั้งหลายตามความเป็นจริง กองสังขารมันบ่แม่นแค่ว่าความคิดอย่างเดียวก็บ่แม่น สังขารภายนอกคือบุคคลทั้งหลายที่ผสมปนเปกันไป ก็เป็นสังขารเบิดนั่นแหละ นั่นแหละ ทั้งเบิดเหล่านี้เกิดขึ้นมาแล้วก็ตาย คนเกิดตาย สัตว์เกิดตาย บ้านเฮา เฮือนเฮา สร้างขึ้นมาแล้วก็เสื่อมสลายพังลงคือกัน ต้นไม้ก็เกิดตาย จั่งว่าเอาความตายห้ามเจ้าของไว้แน่ สิ่งที่บ่ตายคือจิตใจ ความรู้สึกนึกคิดของเฮาเอง มันสิเก็บสะสมสะสมอารมณ์พอใจมั่งบ่พอใจมั่งไว้ ถ้าเฮาเห็นโทษของอารมณ์ความพอใจและบ่พอใจแล้ว ฟังธรรม ธรรมะนี่แหละ สิเป็นเครื่องตัดสินตัวเอง ธรรมะสิเป็นเบรก ธรรมะสิให้ความกระจ่างแจ้งในการคิด ในการพูด ในการกระทำของเฮาเอง ถ้าผู้ใดเห็นว่าโลกนี้มีแต่ทุกข์ คำว่าทุกข์กับคำว่ายากจนนี่ก็คนละอย่างอยู่เด้ คำว่าทุกข์นี่ ทุกข์เพราะว่าความอยากได้ อยากดี อยากมี อยากเป็น ทุกข์เพราะว่าบ่พอ เศรษฐีร้อยล้าน พันล้าน แสนล้าน ก็ทุกข์คือกัน ทุกข์กว่าเฮาอีก เฮานี่บ่มีหยังเลย เฮาจะเอาหยังมาทุกข์ นั่นแหละ ทุกข์นี่คือความคับแค้นใจ บ่พอใจ หาความพอบ่ได้ กังวลใจ เร่าร้อนใจ สารพัดแต่สิคิดหา อันนั้นแหละทุกข์ บ่แม่นเด้ว่าคนนั้นยากจน คนบ่มีอิหยังก็ซ่าง กะซั้นพระเพิ่นบ่มีอิหยังเลย เพิ่นสิเอา ก็เพิ่นก็สิทุกข์ตั๊วซั้น พระเพิ่นต้องสละตัวเองออกมาแล้ว บ่เอาหยังอีก เพราะว่าเพิ่นบ่มีเงิน เพิ่นบ่มีที่ดินหลาย เพิ่นบ่มีรถ เพิ่นบ่มีกิจการ นั่นแหละจึงบอกว่า คำว่าทุกข์กับคำว่ายากจนมันคนละอย่างกัน แยกให้มันเป็น บ่มีหยัง พวกเฮาหากินซ้ำตาย รวยมันก็รวยไปตายนั่นแหละ แต่ว่าน่าเสียดาย ถ้าเขาบ่มีธรรมะ บ่มีคุณธรรม บ่มีศีลธรรม คุณธรรมแล้ว ความรวยของเขาฆ่าเขาเอง เขาเอาความรวย เขาเอาเงิน เขาเอาอำนาจ ยศถาบรรดาศักดิ์ไปบังคับข่มเหงผู้อื่น ให้กระทำตามใจเจ้าของเอง การบังคับขืนใจ การบังคับข่มเหงใจคนนี่นะ นั่นแหละบาปนักๆ คนเฮามันอาฆาตซึ่งกันและกันได้ คนเฮามันผูกอาฆาตได้ มันแก้แค้นกันได้ เพราะคนมันเสมอกันอยู่เด้ คนจนๆ ฆ่ามหาเศรษฐีได้เด้ บ่แม่นธรรมดา มันฆ่าได้คือเก่าเด้ นั่นแหละ จึงว่า พวกคนรวยๆ นั่นน่ะ เขาบ่ได้เอาทรัพย์สมบัติมาช่วยผู้อื่นเลยนี่ เขาจึงว่าเป็นคนที่ทั้งยากจนทั้งทุกข์ทนที่สุด คนรวยที่บ่มีคุณธรรมศีลธรรม บ่มีน้ำใจ บ่ให้ทานนะ บ่มีเมตตากรุณามุทิตาอุเบกขาเนี่ย เรียกว่าเป็นคนที่ทั้งยากจนทั้งทุกข์ทนที่สุดพร้อม ยากจนตั๋วมันหาบ่พอเป็นไหม ทุกข์ทนตั๋ว เพราะแต่ละมื้อแต่ละเว็นมันคิดหาสิเอากำไร คิดหาสิเอาคนอื่นมาอยู่ใต้อำนาจของตนเอง นี่แหละจึงบอกว่าทั้งยากจนทั้งทุกข์ทน นั่นแหละจั่งว่ามัน เฮาบ่ต้องไปงึดดอก คนรวยๆ นั่นน่ะ มันสิรวยส่ำใด ก็รวยไปป่วยไปตายนั่นแหละ คนรวยจริงๆ คือคนที่ให้ทาน ช่วยเหลือ แบ่งปัน มีจิตใจ มักซ่อยเหลือผู้อื่น มีจิตใจเมตตาสงสารผู้อื่น เห็นใจกับคนอื่น สัตว์อื่นพร้อม บ่ว่าเห็นใจแต่คนเด้ คนรวยจริงๆ แม้สรรพสัตว์ทั้งหลาย เดรัจฉานก็ตาม มนุษย์ก็ตาม แม้พวกเปรตผีก็ตาม มีแต่ความอยากซ่อยเหลือให้พ้นออกจากความเจ็บความปวดหม่องหั้น นั่นแหละ นี่จั่งเอิ้นว่าคนรวย รวยแท้อันนี้ เขาบ่หาเข้าตนเอง แม่นสิ่งที่ได้มาเขาก็แบ่งปันออกไป นี่จั่งเอิ้นว่ารวย นอกนั้นทั้งยากจนทั้งทุกข์ทั้งทน พวกแสนล้านก็เลย ว่าอย่าไปงึดสมบัติของเขาเหล่านั้น บ่ได้เป็นประโยชน์ต่อตนเอง แล้วก็บ่เป็นประโยชน์ต่อผู้อื่นพร้อม ถ้าเขานำออกมาเป็นประโยชน์ต่อผู้อื่น ประโยชน์นั้นก็คืนสู่ตนเองนั่นแหละ ไปทางใดคนก็ปกป้องคุ้มครอง คนฮัก คนเขาก็ฮัก เกิดอิหยังขึ้นเขาก็อยากซ่อยเหลือ อย่าว่าเด้ คนรวยๆ บ่มีหม่องมันสิไปถืกหม่องระกำลำบาก ขี่รถคันละเป็น 10 ล้าน 20 ล้าน รถไปชนกันปุ้ง พุ้น รถปีนทับ แขนขาหัก ฮ้องโอ้ยโอ้ย มีรถซ่อยแหน่ ซ่อยแหน่ เขาไปเห็นพฤติกรรมที่ผ่านมาแล้ว เขาบ่อยากเหลียวเบิ่งซ้ำตั่ว อดสะว่ามันตายแน่แม้ จูดรถมันโลดสูน่ะ เขาอยากให้ตาย นั่นแหละ มันหั้งมี หม่องคนรวยๆ หม่องคนมีอำนาจว่าสิบ่เจ็บบ่ป่วย ว่าสิบ่เกิดสิ่งเหล่านั้น เป็นไปบ่ได้ มีคือเก่า จึงบอกว่าคนจนๆ คนที่บ่มีหยังนี่ ก็ยังซ่อยเหลือคนรวยได้เด้อล่ะ จึงบอกว่าอย่าไปงึดอิหยังก็ตาม สุดท้ายแล้วทุกคนก็ต้องตายจากกัน ตายจากสิ่งที่มี พวกที่มันมีความหวงแหน มีความรักษา มีความยึดมั่นถือมั่น มันก็เวียนว่าย มันก็เวียนมาเกิดเอาใหม่ดอก เปลี่ยนรูปเปลี่ยนร่างหนึ่งเด้ แต่ว่าสิไปร่างใดเท่านั้นแหละ ถ้าอกุศลกรรมเลวๆ ส่วนมากมันมีแต่ของเลวๆ นั่นแหละ พวกบ่มีคุณธรรมนั่นน่ะ คิดแต่อยากได้อยากดีมีเป็น คิดถึงขุมน้ำมันหม่องหั้น ขุมทองหม่องนี้ ร้านนั้นร้านนี้ ขี้ดินหม่องหั้นหม่องนี้ กิจการแบบนั้นแบบนี้ เฮ็ดไว้เพื่อลูกเพื่อหลานกูนี่ เห็นบ่ล่ะ ความคิดสุดท้ายที่มันชิน มันชินในการคิดแต่สิหา คิดแต่สิเอา ความคิดสุดท้ายมันสิไปไส ถ้าบ่ไปหาเหมือนเดิม ไปหาขี้ดินผืนนั้น ไปหาทรัพย์สมบัติ ไปหาเงินธนาคาร ไปหาทองที่ฝากไว้ แล้วก็มีศักดิ์ มานะทิฐิศักดิ์ศรียิ่งใหญ่ ขุดบ่นจ่มด่าลูกหลานจั่งซั้นจั่งซี้ ให้รักษาไว้สมบัติของพ่อของก็ว่าไป ใจสิขาดตายซ้ำ ไปนรกเสย นั่นแหละ ไปนรก พ้นจากนรกขึ้นมาเป็นเปรต พ้นจากเปรตมาเป็นเดรัจฉาน แล้วก็เวียนอยู่ในอบายภูมิตัวนี้แหละ พอแฮงอยู่แล้วเซลสิขึ้นมาเป็นคนอีก นั่นแหละ มือนกับโชติกะเศรษฐี เวลาเพิ่นให้ทานกับพระพุทธเจ้าองค์ใดก็ตาม กับพระสงฆ์ก็ตาม หรือคนทุกข์คนยาก จาโจกบริโภคขอทาน ตลอดทั้งให้อาหารสัตว์ ทรัพย์สมบัติเหล่านี้เนี่ย จักเป็นประโยชน์เฉพาะชาตินี้เพียงเท่านั้น อย่าเลย เนี่ยนะ เราจะนำทรัพย์สมบัติทั้งหลายเหล่านี้ไปในภายภพหน้าด้วย ด้วยการให้ทาน บ่แม่นขนเงินขนทองตายไปนำกันเด้ ทรัพย์สมบัติทั้งหลายเหล่านี้จงอย่าฉิบหาย ข้าพเจ้าจะนำทรัพย์สมบัติทั้งหลายเหล่านี้ไปในภายภพหน้านั้นด้วย จนกว่าข้าพเจ้าจะถึงที่สุดแห่งพระนิพพาน แล้วเพิ่นจึงอธิษฐานตั้งใจมุ่งมั่นสุจริตไว้ว่า ธรรมอันใดที่พระผู้มีพระภาคเจ้าได้รู้แล้วได้เห็นแล้วนี่ ขอข้าพเจ้าจักเป็นผู้มีส่วนแห่งธรรมนั้นด้วยเถิดเนี่ย เวลาให้ทานมันก็ให้ด้วยความเคารพ ให้ทานพระพุทธเจ้า ให้ทานพระปัจเจก ประวัติแต่ละชาติแต่ละชาติของเพิ่นมา ให้ทานกับพระอรหันตเจ้า ให้ทานกับยาจกบริโภคขอทาน ยกเทินหัวซะก่อนจั่งให้เด้ คนขอทาน บ่แม่นธรรมดาเด้ สาธุโลดเลย คำว่ายากจนข้นแค้น คำว่าลำบาก คำว่าขาดแคลน จงอย่าได้มีกับข้าพเจ้า ขอให้ท่านพวกนี้จงรับทานนี้ ขอท่านทั้งหลายเหล่านี้จงมีความสุขเถิด เป็นแบบนี้ ตลอดหนึ่งอสงไขยแสนกัป บ่เคยทุกข์เลย บ่เคยยากจนเลย โชติกะเศรษฐี นั่นแหละ จั่งว่ามาเกิดในชาตินี้ นางสตุลรา สิเคยเป็นผัวเป็นเมียน่ะ เฮ็ดบุญเฮ็ดทานมานำกัน ขนาดไปเกิดอยู่อุตรกุรุทวีป เทวดาก็ยังนำมาให้เป็นเมียคือเก่าแหม แต่ว่ามาเห็นโทษในชาตินี้แหละครับ มาบรรลุกับพระพุทธเจ้าโคดม เพียงแค่ฟังธรรมบทเดียวนึงเด้ ฟังธรรมบทเดียว นั่นแหละ จั่งว่าสิ่งทั้งหลายทั้งปวง มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา หาความจีรังยั่งยืนอะไรไม่ สุดท้ายแล้วก็ต้องทิ้งและทำลาย เสื่อมสลายตายไป แม้ชีวิตเรา แม้ชีวิตท่าน แม้สรรพสิ่งทั้งหลายทั้งปวง อันบุคคลทั้งหลายไม่ควรเข้าไปยึดมั่นถือมั่น บทเดียวนี่แหละ บรรลุอรหันต์เลย แล้วก็พวกที่อยู่ในบริวารที่เคยทำบุญทำทานมาร่วมกัน เดี๋ยวข้าทาสบริวารก็บ่ได้ตกทุกข์ได้ยากอีหยังเด้ ร่ำรวย สุขสบาย ข้าทาสบริวารทั้งหลายที่มีมานำกันเป็นแสนๆ บรรลุนำกันเบิด นั่นแหละจั่งว่า อย่าไปงึด อย่าไปสะออน คนรวย แต่ว่าไม่ช่วยผู้อื่น เรียกว่าคนจน ทนทุกข์ บ่ได้เรียกว่าคนจน เรียกว่าคนทุกข์ คนรวยนี่ที่ไม่ช่วยผู้อื่น นั่นแหละ เรียกว่าจะทุกข์ทนที่สุด ให้เจ้าเป็นเศรษฐีในเมืองคน แต่เจ้าสิไปทุกข์ทนในเมืองผี ก็ธรรมดา หวังว่าสุดท้ายแล้วเฮาก็ต้องไปจากโลกนี้ แต่ผู้ใดยังห่วงโลกนี้ ก็กลับมาเกิดโลกนี้ ในโลกนี้ซ้อนๆ กันอยู่นี่ อบายภพนี่ เปรตก็ซ้อนกันอยู่ในโลกนี้ สัตว์เดรัจฉานก็อยู่ในร่วมเฮานั่นแหละ ซ้อนกันในโลกนี้ เห็นบ่นี่ แต่ว่าเฮาบ่เห็นมันซื่อเด้ เปรตกับนรก มันก็ซ้อนกันอยู่ในนี่เด้นี่ นั่นแหละ ว่าควรระลึกนึกถึงความตายเอาไว้มั่ง ความระลึกนึกถึงคำสอนพระพุทธเจ้า หม่องสิพ้นทุกข์แท้จริงมีนิพพานหม่องเดียวนึงเด้ หมดความปรารถนาในสิ่งทั้งหลายทั้งปวง หมดความปรารถนาในความอยากได้ อยากได้ทุกอย่างนั่นแหละ อยากได้ทรัพย์สมบัติ อยากได้ยศถาบรรดาศักดิ์ อยากได้อำนาจ อยากได้ผัว อยากได้เมีย อยากได้ลูกแบบนั้นแบบนี้ อยากได้อนาคตแบบนี้แบบนั้น บัดนี้มันเห็นโทษแห่งความอยาก มันก็น้อมเข้ามาตั๊ว นั่นแหละ คำว่าปัญญาแปลว่ารู้แจ้งเห็นจริง ตามความจริงในสิ่งทั้งหลายทั้งปวงเนอะ กองสังขาร กองสังขาร พวกเฮาบ่เข้าใจคำว่าสังขาร ก็เลยต้องเว้าแบบนี้ แปลให้ทุกคนเข้าใจ สิ่งทั้งหลายทั้งปวงน่ะ คำว่าสังขารก็ดี มีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา เมื่อเฮาเข้าใจโดยปัญญา เห็นตามความเป็นจริง เอิ้นว่าปัญญา เหลือแต่ว่าเฮ็ดจั่งใดเฮาสิหยุดในปัจจุบันได้ ปัญญามันมีเสมอกันนั่นแหละ เพียงแต่ว่าเฮาสิใคร่ครวญจนเกิดความเคยชินบ่ เสมอกัน คนบ่ศึกษาธรรมะเลยก็ฮู้จักว่าเกิดมาก็ตายแม่งเบิดแหละ แต่ว่ามันสิใคร่ครวญตัวเอง เพื่อสิเอาตัวเองออกบ่หั่นแหละ นั่นแหละ เพิ่นจั่งให้เฮามาฝึกหัดปฏิบัติโดยการหยุดความคิด อาศัยการทรงฌานเจริญฌาน เพื่อจะให้มันเห็นความคิดที่มันคิดไป ดึงกลับมาในกาย อานาปานสติ หรือสติปัฏฐานสี่ตัวเดียวนี่แหละ ที่พวกเฮาพากันเฮ็ดอยู่นี่ เฮาเฮ็ดในลักษณะว่าเป็นลักขณูปนิชฌาน หยุดครึ่งหนึ่ง เห็นครึ่งหนึ่ง หยุดดูจึงเห็นเด้เฮา หยุดนี่ หยุดหยัง เอาความรู้สึกมาไว้ในกาย เอาความคิดมาไว้ในความรู้สึกแห่งกาย มีจุดอุณาโลมเป็นต้น ที่เฮาฝึกกันนะ มีลมหายใจ มีจุดอุณาโลม เฮาจึงจะเห็นความคิดของเฮากำลังปรุงแต่งเรื่องนั้นเรื่องนี้ เอ้า ไปแล้วเนาะ ดึงขึ้นมา ไปแล้วเนาะ ดึงขึ้นมา ดูเข้า ดูเข้า นะ มันก็เกิดความชิน มันก็เคยเห็นดอก มันนั่งเห็นลักษณะแห่งพระไตรลักษณ์เอง จึงเรียกว่าลักขณูปนิชฌาน เกิดปัญญาญาณ ญาณก็แปลว่ารู้สึกโตนี่แหละ จะไปรู้แนวอื่นล่ะ ถ้าเฮารู้สึกโต ญาณะนี่แปลว่ารู้นี่แหละ รู้หยัง รู้สึกโตนี่แหละ เมื่อไหร่ที่เฮาออกจากความรู้สึกตัว เมื่อนั้นท่านก็ย้ายที่ทุกข์ นั่นแหละ จั่งว่าให้รู้สึกโต เลยเป็นปัจจุบันขณะ แต่เก่าเฮาอยู่กับอดีตกับอนาคต อดีตคือคิดถึงในความอยากได้ อยากดี อยากมี อยากเป็นแบบนั้นแบบนี้ ปรุงแต่งไปอนาคตนะ แต่ว่าเฮาบ่รู้ปัจจุบัน ปัจจุบันคือรู้สึกโต ลมหายใจเข้าออกหนึ่ง อุณาโลม หรือความรู้สึกโต ณ จุดใดจุดหนึ่งที่มันเคลื่อนไป ที่ฝึกอยู่นี่เป็นลักขณูปนิชฌานนี่ เป็นทั้งสมถะและวิปัสสนา สมถะเนี่ยทำให้หยุดนิ่งเลย วิปัสสนาทำให้เห็นความจริงของความคิดที่มันคิดปรุงแต่งเรื่องนั้นเรื่องนี้เด้ นั่นแหละ จึงบอกว่าสมถะทำให้จิตว่าง วิปัสสนาทำให้ว่างจากจิต จักว่าล่ะ จิตว่างคือบ่คิดนึกอิหยัง ว่างจากจิตคือความคิดที่ไม่เข้าไปปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น หรือเห็นสิ่งทั้งหลายทั้งปวง แต่ไม่ได้เข้าไปอยู่ ไม่เข้าไปอยากในสิ่งทั้งหลายทั้งปวงที่มันเคลื่อนที่ไป เพราะสิ่งทั้งหลายทั้งปวงน่ะมีแต่ความเกิดขึ้นเป็นธรรมดา แตกดับเป็นธรรมดา ความคิดเฮานี่นะ เอาง่ายๆ นี่ มื้อหนึ่งคิดเรื่องเดียวอยู่บ่ บ่มีทางว่าคนผู้หนึ่งสิไปคิดเรื่องเดียวได้ คิดไปบักเท่าใดเรื่อง จื่อก็บ่ได้ จำก็บ่ได้ เอานาทีเดียวนี่ก็พอแฮงแล้วเนาะ อันที่ว่าเบิดมื้อเนาะ นั่นแหละ จึงว่าถ้าเฮาหยุดคิดจึงรู้ หยุดดูจึงเห็น เห็นพระไตรลักษณ์ เห็นความไม่เที่ยงของความคิดนึกปรุงแต่ง แล้วก็เห็นความไม่เที่ยงของสิ่งทั้งหลายทั้งปวง เพราะว่าเห็นคนเกิด เห็นคนตาย แล้วก็น้อมเข้ามาว่า แม้ตัวเราเองก็เป็นอย่างเช่นนี้นะ คือตายเหมือนกัน นั่นแหละ ฝึกไปฝึกมา มันนั่งฮู้ มันนั่งเห็น มันนั่งปล่อยของมันเอง ต่อจากนั้นมันสิปล่อยของมันเองดอก เอาละ พอ